భారత రాజ్యాంగం వర్ధిల్లాలి వర్ధిల్లాలి భారత రాజ్యాంగం వర్ధిల్లాలి వర్ధిల్లాలి అంబేద్కర్ ఆలోచన విధానం ప్రపంచ మేధావి డాక్టర్ బిఆర్ అంబేద్కర్ జోహార్ అంబేద్కర్ ఆలోచన విధానం వర్ధిల్లాలి ఎస్సీ ఎస్టీ బీసీ రాజ్యాంగం వర్ధిల్లాలి వర్ధిల్లాలి భారత రాజ్యాంగం వర్ధిల్లాలి వర్ధిల్లాలి అంబేద్కర్ ఆలోచన విధానం వర్ధిల్లాలి శరణ్యమే భారత రాజ్యాంగం ఈ భారతదేశానికి శరణ్యం శరణ్యం భారత రాజ్యాంగం ఈ దేశానికి శరణ్యం జోహార్ డాక్టర్ బిఆర్ అంబేద్కర్ జోహార్ అంబేద్కర్ ఆలోచన విధానం వర్ధిల్లాలి వర్ధిల్లాలి భారత రాజ్యాంగం వర్ధిల్లాలి వర్ధిల్లాలి అంబేద్కర్ ఆలోచన విధానం వర్ధిల్లాలి వర్ధిల్లాలి ఎస్సీ ఎస్టీ అంబేద్కర్ జోహార్ వర్ధిల్లాలి భారత రాజ్యాంగం వర్ధిల్లాలి వర్ధిల్లాలి భారత రాజ్యాంగం వర్ధిల్లాలి శరణ్యము భారత రాజ్యాంగం ఈ దేశానికి శరణ్యమే శరణ్యమే ఈ భారత రాజ్యాంగం ఈ దేశానికి శరణ్యమే. ఈ రోజు ఒంగోలులోని అంబేద్కర్ భవన్లో పత్రికా సమావేశం నిర్వహించడానికి ప్రధాన కారణం ఈ దేశంలో ఎన్నో సమస్యలకు మూలంగా ఉండి వాటికి పరిష్కార మార్గాలు ఈ దేశానికి శరణ్యంగా భావించే ఒక ఏకైక వ్యక్తి డాక్టర్ బిఆర్ అంబేద్కర్. ఈ సంసిద్ధంలో మాతో పాటు నడిచి వచ్చే ఏపీ ఎస్సీ ఎస్టీ ఎంప్లాయీస్ అసోసియేషన్ కాన్ఫెడరేషన్ అసెట్ సంఘం వారు మరియు రాష్ట్ర వ్యాప్తంగా ఉన్న అంబేద్కర్ యువ సంఘాల నాయకులు మరియు వివిధ అంబేద్కరేట్ సంఘాలతో కలిపి ఈ కార్యక్రమాన్ని మేము నిర్వహిస్తున్నాము. ఈ కార్యక్రమంలో భాగంగా ముఖ్యంగా మొట్టమొదటి కార్యక్రమం ప్రకాశం జిల్లా కందుకూరు డివిజన్లోని గుడ్లూరు మండలం మోచర్ల గ్రామంలో ప్రారంభమవుతుంది. తర్వాత గుడ్లూరు మండలంలోని చేమర్తిపాడు గ్రామంలో రెండో కార్యక్రమం జరుగుతుంది. మూడవ కార్యక్రమంగా బడేవారిపాలెంలో జరుగుతుంది. తర్వాత నాలుగవ కార్యక్రమంగా ఆత్మకూరు గ్రామంలో జరుగుతుంది. తర్వాత ఐదవ కార్యక్రమంగా పాకాల గ్రామంలో జరుగుతుంది. ఇట్లా ఈ 5 కార్యక్రమాలని ఈ ప్రకాశం జిల్లా ప్రజలందరూ కూడా ఈ సంఘం శరణం గచ్చామే అనే నాటకాన్ని చూసి అంబేద్కర్ ఆలోచనల్ని తెలుసుకోవాలనే ఉద్దేశంతో మేము ఈ కార్యక్రమాన్ని చేపట్టడం జరిగింది. ఈ ప్రకాశం జిల్లాలో అనేక గ్రామంలో మరి బడేరుపాలెం కానీ మోచర్ల కానివ్వండి, పాకలు కానివ్వండి, అదేవిధంగా మోచర్ల, చేమర్తిపాడు లాంటి గ్రామాల్లో అంబేద్కర్ యొక్క భావజాలాన్ని డెవలప్ చేయడం కోసము మా బ్లూ వింగ్స్ ఫౌండేషన్ ఆధ్వర్యంలో మరి ఈ కార్యక్రమాన్ని ఈ జిల్లాలో ముందుకు తీసుకోవాలని చెప్పి నిర్ణయించడం జరిగింది. మరి ప్రకాశం జిల్లా బ్లూ వింగ్స్ ఫౌండేషన్ తరఫున రేపు 12/1/2022 నుంచి 16/1/2022 వరకు ప్రతిరోజు కూడా సాయంత్రం 6 గంటలకు మరి రేపు 12వ తారీఖు నుంచి 16వ తారీఖు వరకు అంబేద్కర్ జీవిత చరిత్రని, ఆయన ఆలోచన విధానాన్ని ప్రజల్లోకి తీసుకెళ్లే ఒక కార్యక్రమాన్ని బ్లూ వింగ్స్ ఫౌండేషన్ మరియు ఏపీ ఎస్సీ ఎస్టీ ఎంప్లాయీస్ కాన్ఫెడరేషన్ ఎస్ఎక్